너처럼 포근했던 봄처럼 나를 꿈꿨게 해 눈이 닿는 꿈 받아 난 너만 보여 천천히 다가가 오늘은 말해줄까 내리는 기분이 타고 내 사랑이 내게 다져 앞으로 내가 너한테 잘해주겠다고 난 당신이 죽었다고 생각하면서 오랜 시간 힘이 들었는데 다시 만날 수 있겠죠 미안해요 컨셉은 신데렐라요 또 못 누르는 모델을 가지고 어떻게 찍으라는 거야 사랑이란 게 노력으로는 안 되는 일이란 걸 알았어 이제 다시는 당신을 이고 싶지 않아요 오빠! 3개월 동안 보고 싶어서 죽는 줄 알았어 우리 그럼 스친 거 하면 되겠다 그럴까요? 내가 저번에 말했던 거 있잖아 옆에 두겠다고 한 거야? 뭘 또 괴롭히려고 한 거 분명해 나 너 좋아하는 거 같다 네가 믿어지지마